콧구멍 귀여워. 콧구멍? 응. 어디? 콧구멍이 벌렁벌렁한다. 출동. 일단 참개구리는 아니네. 머리 쪽이 와, 빠르다. 나한테 뛰어. 더 덤빌까? 얘 아까는 막 자고 있었나 봐. 이렇게 건드려도 가만히 있었는데 이제 엄청 잘 움직인다. 귀여워. 발가락 봐. 되게 길다. 발가락이 되게 길어. 이렇게 긴 줄 몰랐어. 근데 엄마 저 한 번만 손 나와도 되나? 응. 얘 봐. 앞모습 봐. 되게 특이해. 우와. 그치? 네. 돌았다. 한번 잡아보고 싶다. 잡아봐. 아 근데 뭔가 잡아봐. 난 아까 잡아봤어, 내 손에. 왜요? 잠깐만 튜리 뒤에.
느낌 차갑지? 뭔가 물컹해서. 근데 얘 되게 얌전하다. 그치? 네. 손에 주면 어떻게 할까요? 밑으로 지나간다.